దేవుడికి స్తోత్రం. హల్లెలూయా. ప్రియమైన బిడ్డలారా, సహోదరులారా, మీరందరూ బాగున్నారని దేవుడి మహాకృపతో అనిదినములో ప్రార్థిస్తున్నాం. మీకోసం, మీ కుటుంబాల కోసం ఆత్మీయంగా ఉండాలని, దేవుని బలపరచాలని, దేవుని అందు విశ్వాసించాలని, దేవుడి మీ పక్షంగా ఉండాలని అనే దినముల్లోనూ మా దైవ జనతారగా ప్రార్థిస్తున్నాం. ఈరోజు వాక్యముతోనూ మీ ముందుకు వచ్చే మాట్లాడిపోయే అంశం 1 యోహాను 4:8 ఉందండి. దేవుడు ప్రేమ స్వరూపిణి. దేవుడు ప్రేమ స్వరూపిణి. ప్రేమ లేని వాడు దేవుని ఎరగడు. దేవుడు సత్య స్వరూపి. ప్రేమగల దేవుడు, నిన్ను ప్రేమించేవాడు, నిన్ను బాగు చేసేవాడు. ఆయన స్వరూపి అంటే లోకానికి కాదు, ప్రపంచానికి సత్య స్వరూపిడి. ఆయన ప్రేమ ఎరిగినవాడు ఎప్పటికీ ఆయన ఎడబడు, ఎడబావడు. ఆయన ఎరగలేని వాడికి ఆయన ప్రేమ, దేవుని ప్రేమ ఏంటో ప్రతి ఒక్కరికి మాట్లాడిచ్చే దేవుడు నా ప్రభువు అన్నాడు. ఇందులో వాక్యమంతో ఉంది, దేవుడు ప్రేమ స్వరూపి, ప్రేమ లేని వాడు దేవుని ఎరగడు. మనము ఆయన ద్వారా జీవించినట్లు దేవుని అది ఎత్తదియగా కుమారు లోకములకు పంపించును. ఎవరండి? కుమారుడు అంటే మన ప్రభువు. తండ్రి ఎలాగ ఆజ్ఞాపించాడు, కుమారుడు లోకానికి వచ్చాడు ప్రతి పాపములు క్షమించటానికి, ప్రతి లోగులకు క్షమించడానికి, ప్రతి కుష్టి రోగులకి క్షమించడానికి. ఎక్కడెక్కడ పాపాత్ములు ఉన్నాడో ఆయన నెతకటానికి వచ్చాడు. మన ధనవంతులను ప్రేమించడం రాలా ఆయన, మరి నీతిమంతులు ప్రేమించడం రాలా ఆయన. కుష్టి రోగులని ఆయన, ఎక్కడ లేని ఉన్నవాడిని ఆయన నెతకటానికి వచ్చాడు. ప్రతి రోగిని ప్రేమించడానికే అని ఇచ్చాడు. ఆయన అన్నాడు, నేను ప్రేమ సత్య రూపిణి, నా దేవుని ప్రేమ వెరిగినట్లు మీరు వెరుగుదురు, ఎరగలేనట్లు వారు వాళ్ళు వెరగరు. ఇది మాట మీ సత్యాన్ని గుర్తించుకోవాలని ప్రతి ఒక్కరు కూడా పేరుని మనం చేస్తాను. ఆయన ప్రేమ సత్య రూపి, నిన్ను ప్రేమించడానికే ఈ లోకానికి వచ్చాడు. నీ కుటుంబంతో క్షేమంగా ఉండాలని ఆయన ఈ లోకానికి వచ్చాడు. ఆయన సిస్టర్ అని బెదర్ దేవుని ప్రేమ ఆయన లోపల ఉంటే నిన్ను ఎప్పుడు ఎడవడు, ఆయన వెనక చేయడు. నిన్ను ప్రేమించడానికే ఆయన సర్వ అధికారిగా నిన్ను లోగోరకు ఉండాలని ఆయన వచ్చాడు. ప్రియమైన సహోదరి సోదర, ఈ మాట బట్టేనా మీరు అనుగ్రహించి దేవుని విశ్వాసిస్తే, ఆయన ప్రార్థిస్తే నిన్ను ప్రేమించేవాడు ఈ లోకములో ఏ నాడు లేడు. నా తండ్రి ఒక ప్రభు ఒక్కడే. ఈ మాటల మట్టేనా మీరందరూ తెలుసుకోవాలని ప్రతి ఒక్కరు కూడా పేరున నా వందనా తెలియజేస్తున్నాను. ప్రైజులా, గాడ్ బ్లెస్ యు.